อ้าย ผมตกงานครับ อ้าว โตตกงานคือกันติ อ้าว เป็นไงมั่งวันนี้ ฝนตกป่ะ ฝนตกไหม เออ เดี๋ยวตอนเย็นก็ไปเล่นไลฟ์สด เดี๋ยวนี้เขามีไลฟ์สด นี่แหละ อยู่สบาย อยู่กับพี่ๆ เขา อ้าย น้องมันตกงานบ่มีหม่องไปครับ บ่เป็นหยังบักหล้า มาพักตั้งหลักนำกันก่อนก็ได้ ขอบคุณครับอ้าย ไอ้รุด เจ้าหาหม่องให้น้องมันอยู่เด้อ อ้าว จั่งใดล่ะหำ ห่างๆ กันแหน่เด้อช่วงนี้ โซเชียลดิสแทนซิ่งเด้อ โอ้ยพี่ อยู่กันแค่นี้ ใส่แมสกันไว้ก็พอแล้ว พุ้นเด้อ พุ้นเด้อ หาเบิ่งเด้อ หม่องพักเจ้าเด้อ เฮ็ดหยังอยู่นั่น เห็นอยู่ก็ยังถามเนาะ หังกะอาบน้ำแล้วใหม่ๆ นี่ โอ้ย อยากอยู่ใกล้ๆ เบิ่งเด้ กะคักอยู่ดอกเพิ่นน่ะ เอ้า คือได้อาบน้ำโอ่ง อ๋อ พอดีว่ามายามป้าอยู่ท่ง ก็เลยได้มาหาหลานนำ นี่เด้ เป็นตาม่วนคักเนาะ กะม่วนอยู่ แล้วอ้ายล่ะ เป็นจั่งใด งานการยังไปได้ดีอยู่บ่ โอ้ย อ้ายสบายดี หมู่เพิ่นตกงาน แต่อ้ายโชคดีได้งานใหม่ เขามีที่พักให้นำ อดสะว่าแหน่ คนแฮ่งคิดนำอยู่ซุมื้อ เว้าตาฮักแท้ มาให้กอดจักบาดแหน่นา เว้าคือ กอดออนไลน์ติ คนแฮ่งโป้อยู่ อยากอายหลานเด้ อ้าย ไอ้พันธุ์ ไอ้พันธุ์ เป็นหยังจอคือมืดไป ไอ้พันธุ์ ไอ้พันธุ์ได้ยินบ่นี่ อ้ายเฮ็ดงานก่อน คิดฮอดเด้อ จ้าอ้าย คิดฮอดคือกันเด้อ ตั้งใจเฮ็ดงานเด้ออ้าย เบิ่งแต่รูปผู้สาวอ้ายผ่านจอมือถือ นับวันนับมื้อ นับจนนิ้วสิกิ่วแล้วนา สถานการณ์ยังกีดยังกั้นเลื่อนวันสัญญา พอแฮงแล้วละเด้น้องลา ใจคนถ้ามันจ่อยมันพอ ซอมแต่แก้มแนมแต่หน้าเป็นตาฮักหลาย อาบน้ำแล้วใหม่ๆ กรุ่นผมเรือนกายเจ้าคงสิหอม เบิ่งวิดีโอคอล ได้เห็นได้ยินแต่ไร้กลิ่นดมดอม จูบจอมือถือมอมๆ รอท่ามื้อพร้อม จักสิแม่นมื้อใด ได้แต่กอดทิพย์ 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 เขี่ยเบิ่งรูปสมัยแรกจีบ ก็สมมุติเอาว่ากอดแบบใด ในโลกความจริง ยังกอดหนี้สิน กอดความเดียวดาย ถูกขังในกลางเมืองใหญ่ ยังเมือบ่ได้ เจ้านายเพิ่นว่า ใจคึดฮอด บืนให้รอดไปฮอดวันนั้น อยากเมือเอารางวัล มื้อเฮาพบกัน จ่งไว้ให้แน่นะ ย้านคนลอยยามใส่ ย้านแท้เด้ยามอยู่ห่างตา กอดทิพย์ไปก่อนเด้อลา แล้วอ้ายสิมากอดนางจริงๆ ได้แต่กอดทิพย์ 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 เขี่ยเบิ่งรูปสมัยแรกจีบ ก็สมมุติเอาว่ากอดแบบใด ในโลกความจริง ยังกอดหนี้สิน กอดความเดียวดาย ถูกขังในกลางเมืองใหญ่ ยังเมือบ่ได้ เจ้านายเพิ่นว่า บอกใจคิดฮอด บืนให้รอดไปฮอดวันนั้น อยากเมือเอารางวัล มื้อเฮาพบกัน จ่งไว้ให้แน่นะ ย้านคนลอยยามใส่ ย้านแท้เด้ยามอยู่ห่างตา กอดทิพย์ไปก่อนเด้อลา แล้วอ้ายสิพา ความคึดฮอด มากอดคัก ขออนุญาตครับ อ้าย ได้ข่าวว่าคนตกงานหลาย เป็นจั่งใดแหน่ทางนั้น โอ้ย ทางนี้ดี กำลังสิไปไล่คอนเสิร์ตกับอ้ายมนต์แคนอยู่ บ่มีหยังต้องห่วง จ้าอ้าย จั่งซั้นก็ดีแล้ว ตั้งใจเฮ็ดงานเด้อ ส่ำนี้ก่อนเด้อ ฟ้าวไปเฮ็ดงาน ได้แต่กอดทิพย์ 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 เขี่ยเบิ่งรูปสมัยแรกจีบ ก็สมมุติเอาว่ากอดแบบใด ในโลกความจริง ยังกอดหนี้สิน กอดความเดียวดาย ถูก บ่ได้ เจ้านายเพิ่นว่า